난 초등학생 때 귀여운 고양이 한 마리를 키웠습니다. 하얗고 부드러운 털이 너무나도 사랑스러웠던 고양이의 그 이름은 밑장이었습니다. 날 누구보다도 잘 따랐던 밑장은 항상 내 발밑에 매달려 다니는 응석바지였죠. 그러던 어느 날, 난 집 앞에 흐르는 작은 강가에 홀로 앉아 울고 있었습니다. 그때 밖에 나오는 걸 그리 좋아하지 않던 밑장이 내 옆에 살그머니 앉아서 맑은 눈으로 날 계속 바라봐 주었습니다. 덕분에 나는 금방 기운을 차릴 수가 있었습니다. 그 이후로도 날이 좋아서, 날이 좋지 않아서, 날이 적당해서 강가에 가면 녀석은 항상 날 따라왔습니다. 밑장은 내 옆에 살짝 앉아서 긴 꼬리를 흔들거렸고 녀석과 함께한 모든 시간들이 정말 행복했습니다. 하지만 그런 아름다운 시절은 그리 오래가지 못했습니다. 태어날 때부터 몸이 약했던 밑장은 감기 증상이 악화가 되어 그만 세상을 떠나고 말았습니다. 가장 친한 친구를 잃은 나는 하루 종일 울었습니다. 부모님은 새로운 고양이를 기르면 된다면서 그렇게 날 달래주셨지만 난 밑장이 아니면 안 된다며 울고 또 울었습니다. 울다 지쳐 잠이 들었던 나는 어떤 꿈을 꾸게 되었습니다. 멀리서 밑장이 사뿐사뿐 걸어와서는 옆에 앉아서 꼬리를 살랑거리며 날 바라봤습니다. 난 밑장과 눈을 맞추며 건강해져서 다행이라고 그리 말해주었죠. 밑장은 내 말을 알아들었는지 무척 기뻐 보였고 우린 예전처럼 함께 놀며 행복한 시간을 보냈습니다. 그런데 갑자기 밑장이 날 보면서 이제 가야 한다는 말을 하는 겁니다. 난 깜짝 놀라서 네가 말을 할 수 있냐고 물었고 밑장은 아리가또네 고맙다는 말을 남긴 후 멀리 사라져버렸습니다. 밑장은 그렇게 가는 도중에 몇 번씩이나 뒤돌아보았고 그때마다 나는 가지 말라며 울었습니다. 꿈에서 깨어난 후에도 난 하염없이 눈물을 흘렸습니다. 하지만 이제 정말로 이별이구나 하는 생각에 조금은 개운하기도 했습니다. 밑장이 슬퍼하는 나를 걱정하며 나에게 마지막 작별 인사를 해준 것 같았습니다. 그 이후로 밑장의 꿈을 꾼 적은 없었지만 쓸쓸하진 않습니다. 강가에 앉아서 흘러가는 물을 보고 있자면 내 곁에 밑장이 늘 함께하는 것 같은 그런 느낌이 든답니다. 밑장, 앞으로도 천국에서 날 계속 지켜봐줘.